އެއީ މީގެ އެތައް ހާސް އަހަރުތަކެއްގެ ކުރިން. އެއްދުވަހަކު އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގަންނަވަނީ ހުވަފެންފުޅެއް. އެ ހުވަފެންފުޅުގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ އެކަލޭގެފާނުގެ ދަރިފުޅު އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޤުރުބާން ކުރައްވާ މަންޒަރު. ދެން އިބްރާހީމް ޢަލައިހިއްސަލާމް އިސްމާޢީލް ޢަލައިހިއްސަލާމާ ސުވާލު ކުރައްވަނީ، فانظر ماذا ترى، ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ ކިހިނެއް ހެއްޔޭ؟ އިސްމާޢީލް ޢަލައިހިއްސަލާމް ޖަވާބުގަ އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް ދަންނަވަނީ، يا أبت افعل ما تؤمر، އޭ ލޯބިވާ ބައްޕާފުޅާއޭ، افعل ما تؤمر، ކަލޭގެފާނަށް އަމުރު ކުރެވިގެންވާ ގޮތަށް ކަލޭގެފާނު ކަންތައްތައް ކުރައްވާށޭ. ތުއްޕުޅު އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ މި ޖަވާބަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ޖަވާބެއް. ކަލޭގެފާނަށް އަމުރު ކުރެވިގެންވާ ގޮތަށް ކަލޭގެފާނު ކަންތައްތައް ކުރައްވާށޭ. އެކަލޭގެފާނު ވިދާޅެއް ނުވޭ، މީ ބުއްދި ގަބޫލު ނުކުރާ ކަމެކޭ. އެކަލޭގެފާނު ވިދާޅެއް ނުވޭ، މީ މިއަދުގެ އިބާރާތުން ބުނާކަމުގަ ވާނަމަ ސައިންޓިފިކް ގޮތުން ބުއްދި ހަމަޖެހޭ ކަމެއް ނޫނޭ، ސައިންޓިފިކް ގޮތުން ރަނގަޅު ކަމެއް ނޫނޭ، އެކަހަލަ އެއްވެސް ގޮތެއް އެއްޗެއް، އެކަހަލަ އެއްވެސް އެއްޗެއް އެކަލޭގެފާނު ވިދާޅެއް ނުވޭ. ނަމަވެސް، افعل ما تؤمر، ކަލޭގެފާނަށް އަމުރު ކުރެވިގެންވާ ގޮތަށް ކަލޭގެފާނު ކަންތައްތައް ކުރައްވާށޭ. ކޮންމެއަކަސް، فلما أسلما وتله للجبين، ދެން އެ ދެބަފައިކަލުން ކިޔަމަންތެރިވެވަޑައިގެން، އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ނިއްކުރިފުޅު ބިންމަތީގަ ބާވާލެއްވި ހިނދޭ، وناديناه أن يا إبراهيم، އަދި ތިމަން ރަސްކަލާނގެ ނިދާ އިއްވެވި ހިނދޭ، އޭ އިބްރާހީމްގެފާނޭ، قد صدقت الرؤيا، ހަމަ ކަށަވަރުން، ހަމަ ޔަގީނުން ވެސް ކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި ހުވަފެންފުޅު ތެދުކުރައްވައިފީމޭ. إنا كذلك نجزي المحسنين، ތިމަން ރަސްކަލާނގެ މިފަދައިންނޭ އިޙްސާންތެރީންނަށް ޖަޒާ ދެއްވަނީ. إن هذا لهو البلاء المبين، ހަމަ ކަށަވަރުން މީ ފާޅުވެ ބަޔާންވެގެންވާ ބޮޑު އިމްތިޙާނު ކުރުމެކޭ. وفديناه بذبح عظيم، އަދި ބޮޑުވެގެންވާ ކަނބަޅި ބަކަރިއެއް ކަތިލެއްވުމުން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު ސަލާމަތް ކުރެއްވީމޭ. وتركنا عليه في الآخرين، އަދި ފަހުން އަންނަ އުއްމަތްތަކުގަ އެކަލޭގެފާނުގެ ރިވެތިވެގެންވާ ސަނާ ލެއްވީމޭ. سلام على إبراهيم، އިބްރާހީމްގެފާނުގެ މައްޗަށް ސަލާމް ހުއްޓޭ. މީ އުޟްޙިޔާ ފެށިގެން އައި ގޮތް. އުޟްޙިޔާ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެނީ ކިޔަމަންތެރިކަން. މާތް ﷲ ގެ އަމުރުފުޅުތަކަށާއި، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިވާން ޖެހޭނެކަން. ވުމާއެކު، އިބްރާހީމް ޢަލައިހިއްސަލާމާއި އިސްމާޢީލް ޢަލައިހިއްސަލާމް އަޅުގަނޑުމެންނަށް މި ދަސްކޮށްދެއްވި ކިޔަމަންތެރިކަމުގެ ސުންނަތް އަޅުގަނޑުމެން ވެސް ދަމަހައްޓަމާ ހިނގާ. މާތް ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވާ ކަންތައްތަކަށް ތަބާވުމުގަ އަޅުގަނޑުމެން ވެސް އިބްރާހީމް ޢަލައިހިއްސަލާމާ އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ނަމޫނާ ނަގަމާ ހިނގާ.